สวัสดีครับ มื้อนี้สิพามาอยู่กับรถเกี่ยวน้อย คูโบต้า 70 ครับ เกี่ยวดี เกี่ยวเร็ว เข้าบ่เหี่ย คูโบต้าน้อยคันนี้ครับ คนขับก็อ้วน จิกจ้าครับ ยอดเหลือเกินครับ เกี่ยวดี เกี่ยวไวครับ เข้าบ่เหี่ยครับ นี่ครับ ไถบ่แพงครับ 550 บ่รวมขนครับ รวมขนก็ 600 แล้วครับ รวมขน นี่ครับ เข้ายืนก็สิเกี่ยวง่ายนะครับ นะครับ นี่คือบริเวณครับ นี่ก็คนมาเอาเฟืองครับ อย่าเอาเฟืองเด้อ นาข่อยนี่ นี่เจ้าของนาครับ ถ้าไล่หนูนำครับ เอ้ย สับเอา สับเอาครับ 11 ไร่ครับ 11 ไร่ เอาไปแล้วสองอุ้มครับ อุ้มนี่ก็สิประมาณ 900 แล้วครับ 900 กิโลกรัมครับ เกี่ยวดีแฮงครับ ครับ เข้ายืนนี่เกี่ยวง่ายแฮงครับ แล่นเอา แล่นเอาเลยครับ ส่ำจรวดครับ แต่บ่เหี่ยเด้อครับ นี่ครับ โอ้ เบิ่งครับ เหลือหน้าน้อยๆ สิมีหนูบ่ครับ เออ นาก็ถือว่าแห้งเติบอยู่ครับ บ่มีน้ำครับ เข้าก็สวยงามเหลือเกินครับ นี่ครับ คูโบต้าน้อย 70 ครับ หอยใหม่ป้ายแดงแล้วครับ ออกได้ปีกว่าๆ แล้วครับ โอ้ย ถ้าไล่หนู บ่มีหนูซ้ำครับ เรียบร้อยครับ เดี๋ยวไปเกี่ยวงานต่อไปครับ นี่ย้ายงานมางานใหม่แล้วครับ นี่ คนถ้าไล่หนูก็เต็มอยู่ครับ ไล่หนูเอาเฟือง กับเข้าไปเทครับ ปล่อยเกี่ยวไปเลยครับ ฟังแต่เสียงรถเกี่ยวก็ เสียงคนคุยก็สิบ่ต้องการหรอก เอาเล่นเอาหัวครับ เกี่ยวก็บ่ค่อยเหี่ยปานใดหรอกครับ นี่คือเจ้าของนาครับ สับ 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 โอ้ สับเอา สับเอาเลยครับ งานนี้ก็รู้สึกว่ามีน้ำอยู่ครับ แต่ก็บ่ใช่อุปสรรคสำหรับคูโบต้าน้อยครับ ลื่นไหลสบายเหมือนเดิมครับ ยอดครับ ส่องเบิ่งแล้วครับว่าเขาเต็มบ่เต็ม ถ้ารุ่นนี้เต็มบ่เต็มมันก็สิฮ้องโดยอัตโนมัติครับ นี่ครับ เด็กรถ คนกวาดเขาครับ รูปหล่ออยู่ พี่เสือ พี่เสือ เรื่องแก้เรื่องหยังนี่บอกเลย นี่ครับ เต็มพอดีครับ เราก็จะมาเทเขาครับ นี่นะครับ เทเขาครับ เทเขาใส่รถกระบะครับ จุกๆ เลย คูโบต้าน้อย 70 ครับ แป๊บเดียวครับ เต็ม เอาตั้งมันก็เกี่ยวง่ายอยู่ครับ เอายืน เอายืน เอาบ่นอนนะครับ มึงเอาว่าสิได้หลายส่ำใดนะครับ โอ้ ได้หลายแฮงครับ เต็มบ่ เทเสร็จแล้วเราจะไปเกี่ยวต่อครับ นี่ครับ ป๋าชุ่นครับ ป๋าชุ่น พนักงานขับรถ เทเขา ขายเขา บอกเขา นี่คือลูกชายของป๋าชุ่นครับ ขับรถอยู่ครับ นี่ครับ เคลียร์ให้มันเสมอกันครับ มื้อนี้ได้เวียกได้งานครับ ซุมื้อเมาหัวละน้ำครับ นี่ครับ บรรยากาศไปเรื่อยครับ ใกล้สิหมดแล้วครับ เรียบร้อยครับ เสร็จเรียบร้อย เสร็จแล้วเราก็เอาเขาไปเทแล้วก็รถเกี่ยวก็จะไปเกี่ยวต่อครับ เหลือบ่หลายครับ เหลือประมาณสามบุ้มนะครับ คลิปนี้ก็ฝากไว้ส่ำนี้นะครับ เดี๋ยวจะพาไปเทเขาครับ